నిజానికి మనలో చాలా మంది గిన్నిస్ వరల్డ్ రికార్డు కోసం ఎన్నో ప్రయత్నాలు చేస్తూ ఉంటారు. కానీ ఇంతవరకు ఎవరు చేయలేని ఒక గిన్నిస్ రికార్డు గురించి చెప్పబోతున్నాను. ఈ వీడియో చాలా ఇంట్రెస్టింగ్ గా ఉండబోతుంది. ఈ వీడియోకి ఒక లైక్ చేసి చూడండి. ఇక్కడ చూస్తున్న వ్యక్తి పేరు జాల్ మిల్లర్. నిజానికి ఈ వ్యక్తి ఎవరు చేయలేని పని చేశాడు. ఎలా అంటే ఇతని ఫేస్ మీద దాదాపు 12 హోల్స్ అనేటివి ఉంటాయి. ఇలా ఎందుకు చేశాడు అంటే చాలా డిఫరెంట్ గా కనిపించడానికి, అలాగే గిన్నిస్ వరల్డ్ రికార్డు కోసం కూడా ఇలా చేశాడు. ఇతనికి 25 సంవత్సరాలు ఉన్నప్పుడే గిన్నిస్ వరల్డ్ రికార్డ్ అనేది వచ్చింది. ఇలాంటి మీకు తెలియని ఎన్నో ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం ఇప్పుడే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఒక లైక్ చేయండి ఫ్రెండ్స్.